ปนตาชมันไล่ขึ้นกอดเธอเบเกเธอกอดทำมันนั่งกอดกระเจิดเธอกอดเขาหนี้ยัยให้เมื่อหลังปปนนั่นไหนเหรอหนี้ยัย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 มาเสนอช่องจบใจกลมสับกันหนี้ยัยเตยเชื่อเชื่อเลิกหลุนไอ้เลิกปีสมัครเทียบบอกไอ้เกบันจำแต่ชิรุมซอกสไดไอ้เนี่ยอันตรายคือเยื่อหลุนไอ้อดประโยชน์อดประโยชน์อดประโยชน์ทาก็เนยแต่ทามันได้เคยกวดมาเถอะเปยังทาก่อนเลยก่อนเลยเตอร์อ่อนฉันบ้ามันทาจังมือกอดกันบันฉันเนาะกอดเซสกัดทักคำร่างใบตักเหยียดมัดมาช่วยหนี้ใหญ่หนี้ใหญ่หนี้ใหญ่มาเปิดตัวเงียบจดมีซ้ำใจจันเกกับได้อันนี้จออันนู้นจออันนี้คออันนู้นเราจัดมันนู้นสมานมันเตยนี่ใหญ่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 อดประโยชน์อดประโยชน์อันเทสามชิ้นเฮียมันได้เคยปวดมาเถอะไปยารมแต่บันคลอดก็เหาะเกธาดำไรมาให้ชมนั้นช่วยได้อ่านน้องเกฮาทำมันบ้านจ้าโอเคนี่เย่นี่เย่จะออกจะยาวจะยัดมันแดงบันคลอดเตะไอจะจำสมอยทาดำไรสมเรียมโซบองเขียมทานเนี่ยครอบครองตายหนิใจแต่เคลื่อนไอ้ใครเขียมปลอมอ่ะใครเหี้ยนี่ซ้ำไว้ตะเลน่าไว้ซ้อมดังนี่ใหญ่ปนดังเกอเอาปนมันได้นี่ใหญ่ปนดังปนมันได้กวาดมาเถอะออดประโยชน์ออดประโยชน์โอเคบ๊อบบอลตักเนี่ยก็เพลงชมมาจะเสียไลค์เพลงมาเนี่ยบ๊วยมาเนี่ยบ๊วยบ๊อบบอลตักเนี่ยนะต่อชงากระไรนะสู้กระไรนั่งดับไปอยู่อัดเมียในบองชมเรียบสู้บองชมเรียบสู้ชมเรียบสู้ชั้นไปหางปราศมัดกันโดยเฉพาะต่อต่อยมาต่อชอบสวัสดีคุณสันจิทำไมบ่มาต่อคะแนนจ้าอย่าตาตะเดียไปชนะแถมเฮียปอมวยมกสมแบบมาโตตูสริวคชอลสารวันสริวคชอลสริวคชอลสารวันสริวคชอลดอนดับเพลงสารวันโลกขาดอวิชชาเป็นเงินดาบมวยอะไรบ้างวันเต็มเลยพบเ
ងជ្រៅអេម្នាក់ស្រីនោះសក់ខ្លីអេនាងរោមឡើងដល់ដីអេនាងរោមឡើងលោយខោគេបើសិនជានាងលើកដៃស្រែកអេម្នាក់ស្រីនោះសក់ខ្លីអេនាងរោមឡើងដល់ដីអេអូខេតោះគ្រប់នឹងជំរាបសួរដល់អតិថិជនចាស់ថ្មីទាំងអស់គ្នាវត្តឡប់សារជាថ្មីជាមួយនឹងការនិយាយអំពីសេវាកម្មបងរំលោះម៉ូតូដែលមិនចាំបាច់មានលុយកក់អត់ចាំបាច់មានអ្នកធានាមិនទៀមទាទ្រព្យបញ្ចាំមិនចាំបាច់បង្កលឯកសារស៊ីនបងទុកក៏ចូលម៉ូតូចូលតាជីបានដែរមិនថាបងធ្វើការរងចាក់បងធ្វើការសំណង់បងជាអ្នកអនាម័យបងជាសន្តិសុខបងជាគ្រូបង្រៀនបងជាប៉ូលីសបងជាទាហាន PM រំលោះបានដូចគ្នាជាមួយនឹងហាងប្រាក់សម្បត្តិដែលបងចុះឯកសារ3មុខតែប៉ុណ្ណោះសម្រាប់បងជាអ្នកធ្វើការអត្តញ្ញាណប័ណ្ណសភៅគ្រួសារលិខិតបញ្ជាក់ប្រាក់ខែបងកាន់ឯកសារ2មុខបងរើសីអត្តសញ្ញាណ1សភៅគ្រួសារ1កូពីអវតថឆ្លងឲ្យបងយកទៅផ្ទះវិញឯងអត់ដង្កល់ឯកសារស៊ីនមកទុកសំបីតែ1សន្លឹកឆ្ងល់មើលសុំមួយឆ្ងល់ពីរសុំពីរឆ្ងល់បាយសុំបីបាទនិចបងមួយខែមិនដែរបងនិចបងមួយខែត្រឹមតែ70ដុល្លារតែប៉ុណ្ណោះហៀសម្លាញ់ចិត្តមួយខែ70ដុល្លារជួលម៉ូតូតែជិះខាន8ខែ10ចាប់បងលុយបងអាចជ្រើសរើសមកក្នុងមួយខែ7មួយខែ8មួយខែ9មួយខែ100តាមសមត្ថភាពរបស់បងបាទមានតែសង្ឃុតាមបងសង្ឃុនៅ7បងមួយខែត្រឹមតែ50ដុល្លារតែប៉ុណ្ណោះចង់បានកាន់ឯកសារមកហៀសម្លាញ់ចិត្តបាទកាន់ឯកសារមកបងមកដឹកថ្មីអូតូដាក់លេខឆ្កោះលេខមានដូចគ្នាមិនចាំបាច់មានលុយកក់មិនចាំបាច់មានអ្នកធានាមិនទៀមទាត្រកបញ្ចាំមិនចាំបាច់បង្កលឯកសារស៊ីនមកទុកឲ្យចូលម៉ូតូចូលតាជីបានក៏យកម៉ូតូជីបានតាជួយបងរយៈពេល1ឆ្នាំរហូតដល់2ឆ្នាំពេញតាទៅលើវិក័យប័ត្រដែលមានការចុះហត្ថលេខារបស់ត្រាជួយមកបងខ្លាចជាម្ចាស់ម៉ូតូចាំពេញសិតតាំងពីថ្ងៃដែលបងនៅយកម៉ូតូចេញពីហាងបងអូនបាទអត់ចាំតែបងកំស្រីហៀងថ្ងៃនេះបាទគាត់ថាម៉ូតូគេបងមានថ្មីចូលស្តុកមានថ្មីបងមានថ្មីចូលស្តុកអូយបងបងណាចង់បានបងណាចង់បានបងណាចង់បានកាន់ឯកសារមកកាន់ឯកសារមានតែមួយហ្នឹងឯងមានតែមួយឯងមានតែមួយហ្នឹងឯងមកថ្មីហ៎អូយមានតែមួយគ្រឿងហ្នឹងឯងមានហើយមានហាក់ដឹងថាថ្ងៃណាចូលទៀតឯងបាទដាក់អត់ចង់និយាយថាណាគេមកបងម៉ាមុនម៉ាគេមកបងម៉ាមុនបងងាមកមុនបានមុនវ៉ាវបងងាមកមុនម៉ាមុនតអស់អស់ហើយតអស់អស់ហើយអត់មានទៀតទេអត់មានទៀតអីសាច់ទេមើលម៉ាអីគេម៉ាគេបងទេមើលម៉ាអីគេហេះសម្លាញ់ចិត្តម៉ាតោតើតាយកមកចុះស្ទឹកថ្មីថ្មីម៉ាតោស្ទឹកថ្មីកណ្ដៅកណ្ដៅហុយហុយអូហុយមកខែ90ដុល្លារមកខែ90ដុល្លារពិសេសអូតែបងនឹកស្មានមិនដល់អីយ៉ាអីយ៉ា90ដុល្លារ90ដុល្លារក្នុងមួយខែអីយ៉ាម៉ូតូចូលតាជីបានយកម៉ូតូជីបានជីបានមួយខែចាប់បងលុយវ៉ាវគេភ្ជាប់បីណាស់គេភ្ជាប់មិនបងចាំដល់ពេលណាទៀតអូហើយអីយ៉ាកាកាពងគួយមើលវ៉ាសាបងគេបងអត់ឡើយដាក់ពីមុខពីក្រោយឲ្យគាត់មើលអូយតាមមែនទេដាក់ពីមុខពីក្រោយជាមួយនឹងប្រភេទម៉ូតូមន់ថ្មីរបស់ជើងមន់ថ្មីបងអូខេអីយ៉ាអាយ៉ាប្រែតែគេនេះមកប្រែតែគេបងប្រែតែគេនេះអូយមើលដៃមើលជើងម៉ូតូគេហងអាសាច់ចេញនឹងតាំងអូយខ្សែងហៀវ៉ាវសស្អាតខ្សែងហៀខ្សែតាំងខ្សែកបាត់ខ្សែតាំងម៉ូតូអូយអាយចាំឲ្យជិះហេចាំឲ្យជិះហេបងម៉ាក់អីគេម៉ាក់អីគេទៅបងមើលដាក់គ្នាទេមើលថាម៉ាក់អីគេបាទទេយ៉ាងនេះទៅបងទេមើលថាម៉ាក់អីគេមកថ្មីវ៉ាវតាំងម៉ាក់អីគេក៏ថាម៉ាក់អីគេអត់តន់អត់តន់ខ្សែមកតើបងមកតាគ្នាចង់បានម៉ូតូនេះហេចង់បានទេបងបងមួយខែ90ដុល្លារតម្លៃពិសេសតម្លៃពិសេសទៀតអើសេម្នាក់មួយសិនសេបងសិនយើងម៉ូតូតែជិះខាន8ខែ10ចាប់បងលុយប៉ុន្មានបយូ345 450បយូខ្ញុំជិះជួលបងមើលជិះជួលបងមើលជាមួយប្រភេទមួយថ្មីមួយថ្មីទៅចូលស្តុកតាងារពេញឆ្នាំតាងារទៅលើវិក័យប័ត្រដែលមានការចុះហត្ថលេខារបស់ត្រាជួយបងធ្វើការតូនធ្វើការធំរស់ស៊ីទៅរស់ស៊ីធំបងបានតែគ្នាតាំងតែកណ្ដាពី3ស្លឹកមកយកបានម៉ូតូជួយជិះបានម៉ូតូជួយជិះម៉ូតូដែលមានគុណភាពម៉ូតូដែលក្រុមហ៊ុនធានាជួយណាខ្ញុំធានាទៀតអូយអីយ៉ាអីយ៉ាសាយក៏បានចុះសិនសាយក៏បានចុះសិនចង់ឲ្យទៅទៅម៉ូតូឈប់ជិះហេអូយចង់ឲ្យទៅទៅម៉ូតូឈប់ជិះហេចាំឲ្យជិះបងឲ្យគេមើលថាឆាយទៅទៅជិះការទេបានជិះការទេបងជិះការដល់បានក៏សួរអត់សាំ20បងខែម៉ាបង80ដុល្លារខែ80តាញ៉ាំពេញឆ្នាំថា6មុខអូកថា BMW បង BMW ហេគេទៀត BMW គេបង BMW គេហេសម្លាញ់ចិត្តទេមកពាក្យកដាលហីបងអីយ៉ាអីយយអីយូវ៉ាវអីយ៉ាអែមកគេបងនេះវ៉ាវមកមកតាគ្នាបាទ BMW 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 អូយខ្ញុំមកណាបាទ518អាឡូ5ម៉ោងអាឡូ600ហីBMW K100 BMW K100 បងអីយ៉ាអីយយអីយយតែមកគេបងតែទិញថាយឺតអីយយនិយាយពីថាសម្លេងឈ្នះឈ្ន
อนาไซกบาดมูซันโอ้ดาไซกบาดนาไซกบาดมูซันอาการได้ชีพเลยช่างว้าวชีพเลยช่างยังการเพียสบัตเพียนต่ออักเนียไอยาไอยาโอ้โหว้าวซาบอกเกมบอลตักเนียชีพทำเลยช่างทำมีไซกบาดไซไอทำเธอเลยทำมีไซกบาดมูเอ๊ทำเธอชีโอ้โหว้าวเมื่อปุ๊บเพื่อนกี่ห้องโอ้โหสำเร็จชิ้นแรกเมียสักเลยหลักไอ้เก้าสักแล้วจำมันเมียตัดยกแค่มาลอยกับชี้เฮ้ยจำไงบ้างโอ้สตอสหายสตอสหายเฮียสำหรับฉันจำมันกันไอ้กับซามาร่มเลือกกับบังเตียงชโลสันกับบังโจมาโตช่องไว้โดนมาโตทำไมกับบังไงกันได้กันนะปีเมื่อสลับมาเฮียบ้ามาโตจอดชี้ก็เสื้อมาโตจะลายมังมุกอ่ะเราเพียร์จะลายมองอ่ะโอเคสายกวาดเงือบชอบเลือกชอติดโอโยยโอโยยหมักหายกายสตาร์ไม่ซ่อมเน็ตไม่ได้รับกระซ่อนสินะกาบังเลยนะอาจจะชอบเธอการตัวเธอการทำเราสิเตอร์เราสิทำบอมมันในคณีย์เธอการรมจักเธอการสำนักเนี่ยอาณาไม่ซ่อมแต่สกุลมึงเรียกตัวจะเห็นไปอันบอมมันในคณีย์ทำไมจ้าปลอกเสื้อชิบะต่อบางครั้งเนี่ยเราเชื่อหน้าซ้ายกวาดเราเชื่อนะไอ้เยอะตาจริงใส่เยอะลำลายตรมตายไม่ป้นเบลักนะไม่ป้นเบลักนะไม่ป้นเบลักนะมาไม่ป้นเบลักนะมองหน้ามาเมินมาเมินโอ้ยมองหน้ามาเมินมาเมินว้าวลำไรไม่ป้นเบลักนะลำรวมมาแคบไม่เออสาวใกล้สุดลายไม่ใกล้สมองแต่เงือกไม่ชั่งเฮียสมังชัดมาต้องใช้กำลังหนาแต่บุกกำลังมาป้นใส่ใส่ป้นใส่ใส่ป้นใส่ใส่เฮียสมังชัดจังมันกันไอ้กระซังกันไอ้กระซังมาดับเพียบมองระบบชุมนุมห้างปราสมัติปากกันมาบุกห้างปราสมัติเจ้าชี้ห้างไหนลวดตั้งมาโตลวดตั้งคนเพียบโอ้ยไอ้มันเต้นเอ๊ะมันลมลมเอ๊ะมันเต้นจ้องจ้องคำจ้องบ้านกันไอ้กระซามาบ้านไอ้กระซามา
โอ้โหยมาเรียงไก่ห้องมาเรียงไก่ห้องซีบีบอลหน่อยเซซีมาขายไก่สุดละซีมันจะสร้างชิ้นน่าตลอดชิ้นน่าแต่เอ็มแต่เงียบไปชั้นทางปันมกลูกบ้านบอกว่าชิ้นบางมวยเทียนป้อมเสรีเฮียไอ้ยาไอ้ยโยโยโยซีบีบอลหน่อยเซซีชอบเลยอ่อนชอบเลยเชียร์บอลนุ่มแม่มาโตซีบีกระลักบอลหน่อยเซซีมัดโต้กระดับป้นแต่ละต้องตะนออัดต้นผ่อนในสับขมายมันบอมปราสับขมายเลี้ยงมัดโต้ในเชือกแต่เชี่ยชีบ้ามาฆ่าชอบบังลอยจับบังลอยอย่างเงี้ยบ้องว้าวว้าวกันไอกระซามาเฮียสมานชัดกันมาบ้องกันแต่กระดับปีใบสลักมาเฮียบ้านมาโต้เชือกแต่ชีบ้านมาโต้เยอะมัดโต้ได้เมียนต้นละเพี้ยมัดโต้ได้กรมพ้นแต่เหนียชุดบ้องให้ขย่มแต่เหนียชุดบ้องเทียนบุยแอมันแต่จังจังบ้านจันไอกระซามาเฮียสมานชัดกันมาบ้องกันแต่กระดับปีใบสลักมาเฮียบ้านมาโต้เชือกแต่ชีบ้านมาโต้เยอะชีจมวันหนังซีบีกระลักบ้อนหน่อยเซซีมัดโต้กระดับป้นแต่ละกงจะโดนเอาต้นผ่อนในสักไม เพื่อนชอบมาต้อนนี่เจ้าแต่ชี้ชี้บ้านมาขายจับบองลอยไอ้ยะมาต้อนกับเมียทำไมกับเมียนออโต้กับเมียนได้เลยกับเมียนก็เสื้อติดตั้งนานนะแล้วมันเอาเพื่อนเพื่อออกในไซมอนน่ะล่ะมาแต่ตามระยะเลขจุดสับเดาปอนเลยนั่นเลยนะเชี่ยวเวียงมองชอบฉลามห้างเชี่ยวเวียงแต่ชุดมังแต่สีประกมช่องร้อยเต่ามาเลยฮะป้าก็เสื้อเมียพี่ไซโซนบุญพี่ไซโซนบุญสร้างเชี่ยวเฮสมาชิกช่างโชเพกว้าวไอ้เหมือนเต้นช่างโชเพกข้าตามอย่าซับมันมันไล่มาโตทอมหรือแต่มาโตทอมเฮียมาโตโตกับเมียนไงเมียนแต่งอมาขายชันมาขายปันมาขายแก้มมาขายร้อยตามสมัครเพียรบองชั่งปีปอนอภัยบองมาสมัยแกบองกับดูบองร่มรวดได้เด็ดซาก้าสงัดชุดบองชั่งดาวเปนาเตียชั่งดาวเปนาเตียอัดต้นเชื่อมาซาบอกซาอัดเตียมเตียบองเชื่อแต่เตียมเตียบองมาซาเตียมเตียบองเซย์เลยบองหน่อยเซย์เซย์คือเชื่อมาเพ่มาโตได้รวดนักขั้นมาพอดมาลูกนักขั้นให้กับเพื่อนอย่างชมขั้นมาพอดว้าวเซย์มันจะสร้างชิ้นได้แต่ร้อยชิ้นได้แต่อันเชื่อเดินแต่เมียนกาคนตรองไอ้ยาไอ้ยอยจองบานกันเอกสารกันเอกสารมาบ้องกันแต่กระดาษปีไว้สลังมาเหี้ยบ้านมาโตเยอะชิบ้านมาโตเยอะชิอะไรช่างเมื่อมาโตเตียนช่างเมื่อมาโตเยอะบ้องช่างเมื่อมาโตเจ็ดตะแลเชี่ยกระมันตะแลเชี่ยสมนัวบ้านตะแลเชี่ยกระมันตะแลเชี่ยสมนัวเอาเชี่ยชุดมังมือจริงอยู่บ้านมือมาตัดทำไมเอาโตด่าเลยชิการเลยเมียต่างอ้อเมียต่างอ้อมาตัดทำไมเอาโตด่าเลยชิการเลยเมียต่างอ้อว้าวตั้งเอกสารใบมกทบไปออกเอาหัวโตทอดฉลองให้บ้องเชี่ยตะแลเวงอันหลังก็เอกสารสิมองตกสมัยแต่มือสลับเอาแต่มองกันเอกสารมาเหี้ยกันมาบ้องกันแต่กระดาษก๊อปปี้เอามาโตทอดฉลองมากบ้านมาโตเยอะชิมาโตเยอะแต่บ้องประเด็นไงนะชกตะกางไงนั่งบ้องประเด็นไงนะชกตะกางไงนั่งกันเอกสารมาเหี้ยสมัครชัดอันเราไปหางเอระแผลมาดองเอระปรังสิริซ้อนนับบ่มใบมาโตกายเรียกสิริครายมาขายกายสุดละบ่มไหลไม่ปอนเวลาเชียงไม่ปอนเวลาเที่ยวเจ้ามาโตนี่เจ้าแต่ชีบานชีบานเลยบ้องเจ้าแต่ชีบานมาขายชอบบ้องเลยเกไอ้ยะไอ้เราอากาศกาลังไอ้โย่จ้ามาให้เอ๋ดับแรมงเชี่ยมวนหนุ่มให้มาต้อนจ้ามาให้เอ๋ดับแรมสิริกรากายเรียสิริสดนับบ่มใบสดนับบ่มใบซ้ำไงใบยาลาก็ซ้อนสมัครตาบ้องเลยได้การแพร่มาป้อนยาลาการผมบ่อยมันมารอยาลาการผมบ่อยมันว่างประเด็นไงนั่งแกชกกันการแพร่ไงนั่งชกกันการอะไรการการแช่ว่างการการแช่ไอ้ยะไอ้ย่อยโอ้โหแรมงอัมปูอะไรดีว้าวช่างมันกันไอ้กระซ้ำมาเฮสมาชิกมาขายตั้งแต่90ตลาดตายไปแล้วเชื่อมาโตในเชื่อตะชีวันมาโตก้าเรียกสิริก้าโยนักเหมือนชั้นเกย์น้าอ้อน้าอ้อเฮียสนันชดจังกันไอ้กระซ้ำมาเฮียอันโยชักไปดำใบลังเตอร์บองบางอันโยชักไปดำใบลังเตอร์มันจะไปสมรสมาปาติมาโตดึงบนเองเงียบกลางเงียบท่าเงียบมกระบอกโตขึ้นมังเชื่อมาโตเชื่อชีจังมาโตเนี่ยเงียบกระเพียบเซวากำมองระบบดับบกตั้งใจกระดังหัวบอกมามาโตเชื่อชีเซวากำมองระบบดับบกมันจะมาชนะเราสมัยแต่มาเซนเลยขึ้นมาบอกมามาโตเชื่อชีเซนมาป้อนตรายเบี้ยมาเหมือนเชียงมาสั่งส่งไปบ้างมาขายไปสัตว์ละแต่เหี้ยไปเชื่อมเหี้ยโกยจันตะชีโกยจันตะชีร่มรักกับมันเต็งชโลสันกับมันเชื่อมมาโตช่างไฟดาวมาโตไฟกับมันนายเฮียสมานชันแสวากรรมมรมนะฮักชมอัดเตรียมเตี๋ยบองชื่อเองตายเตรียมเตี๋ยบองมาแซ่เตรียมเตี๋ยบองมาแซ่จะรอดนะฮายกระซ่าในเรือใดบองจังหน้าเรื่องมันได้ชื่อสระบะบองเชื่อการสมัยเชื่อระบะบองมาซื้อสั้นกับบ้านมาเมื่อสั้นกับบ้านมองโจตามน้ำแท็กชมสั้นกับบ้านมาเมื่อสักการมาเพียบแล้วเราห่างขยำสั้นกับบ้านเองมาฮักชมละอมชมบ้านนักเกิดขมยันหนักเมาตายบองเมื่อไรชมหัวไงบองดังไงเนี่ยเมื่อไรชมหัวไงสมัยโดมวยเนี่ยเมื่อไรชมหัวไงสมัยโดไม่ได้แม่เมื่อเฮสมัยเชื่อนั่งไงถักแน่รถบอกแน่รถรักช้ำสมองตรำนะกับแม่ก็จ้างแซงบอยไว้เมียบอกซึ่งบอยอาไซโจสต็อกไซโจสต็อกซึ่งบอยอาไซโจสต็อกแอร์เซ็กซี่บอกผมบอยย้อยว้าวเฮียจ้ำแต่เมื่อเฮียจ้ำแต่เมื่อจ้ำแถมป้าสิบบาทบังปันเชิดอัตชนชนกุ๊กเคลียวก็มังมันก็มังมันโอ้ยอะไรเฮียก็มองไอ้เกียร์หนักหนักมาโตนังไอ้เมื่อแก้มมาโตนังไอ้เมื่อหนักเฮียก็มองไอ้เกียร์เกียร์หนักมาโตนังไอ้เมื่อโอ้ยไอ้ยาไอ้ยูไอ้ดับประมาทให้กายสับหลังย่อมาต้อนนี่เจ้าแต่ชี้ชี้บ้านมาขายชอบบังลอยสับปีโซนอ่ะไพ่บ้านมาขายปลาสับตะเหนียวปีชั้นน้ำขายขโมยมกขายขโมยมกวันเจ้าไปเพียบอ่างอันกระเล็บให้ซอกตัวสบายสับปีคลับกับเม็กสับปีไอ้ก
មានគេចង់បានកាន់ឯកសារមកអូខេបាទតើឡើងមើលទៅជាបងអីអីអីយ៉ាអីអុយអីអីអូយកង់ទឿកង់ខ្ពស់កង់ទឿទៀតបងពីអាហាអូយពីអាសាមឯមកទេបងមានទាំងអស់មានទាំងអស់ឥឡូវប្រហែលមកយូរបាទ600មកយូរបងបងវណ្ណមកយូរអ្ហឥឡូវអាកាកាឡើងជិះពីអាហាកាកាឡើងជិះពីអាហាកាកាឡើងជិះពីអាហាវ៉ាវអីយ៉ាអីអុយអាកាកាឡើង250សេសេ250សេសេម៉ាតូកណ្ដាស់ពន់តលាក់ពងតនើអត់ទាន់ព្រោះនៅសក់ខ្មែរម៉ាតូក្រុមតនើបងអត់ទាន់ព្រោះនៅសក់ខ្មែរលេងអូយអើមែនតើចាំបានកាន់ឯកសារមកកាន់មកបងមកខែ90ដុល្លារជួអាចអេយកជីបានអូយជីបានអូខេនេះ230អូយតង់ទឿតង់ទឿអាយោយ250 230តាមមានទាំងអស់បងអាឡោប្រឆេះទាំងពីរប្រឆេះទាំងពីរមើលហើយចាប់លេខវ៉ាវអេមែនតើបងតាបងមកតែគាត់ចាំបានអូយយវ៉ាវអនជិះពីអាសាមអាឡៅបងចង់បានពីអាសាមក៏ពីអាហាចង់បានមួយណាដែរបងស្រាញ់ពីអាសាមក៏ពីអាហាបាទស្រាញ់មួយណាបងអាឡៅស្រាញ់ពីអាសាមក៏ពីអាហាបាទស្រាញ់ពីអាសាមពីអាហាបងអាឡៅសុំមតិម្នាក់មួយមកសុំមតិម្នាក់មួយម្នាក់មួយស្រាញ់ពីអាសាមក៏ពីអាហាបាទស្រាញ់មួយណាដែរបងជាមួយនឹងប្រភេទម៉ូតូពីអាសាមក៏មានពីអាហាកម្រិតមកខែ90ដុល្លារដូចគ្នាខែ90ដុល្លារដូចគ្នាសុំថ្ងៃ1ដុល្លារក៏សោះសម្រាប់តបងលុយដែរតែមិនតែបងអីយ៉ាអាយុយស្ទូសហានបាទស្ទូសហានឡើងខែឡើងភ្នំអែមបាទបងឡើងខែឡើងភ្នំអែមអូយលុយដែរសហានលុយដែរសហានឡើងឡើង6គ្រឿងអាសោះ3ឯងឡើងមក6គ្រឿងអាសោះ3ឯងរំលោះក្បាលទាំងចលោសិតក្បាលជើងម៉ូតូចាស់ໄວដុំម៉ូតូថ្មីក្បាលបាទទាំងអស់បងសមមូលប្រភេទម៉ូតូហុកណាអាចអេគឺជាប្រភេទម៉ូតូដែលធន់ធន់បងចាចេះមិននិយាយខុសជាខុសទេឡើងខែឡើងភ្នំឡើងព្រៃម៉ែអែមម៉ែអែមបងមកខែបោះតង់ឲ្យម៉ែអែមគេចាំបានកាន់ឯកសារមក250ក៏មាន230ក៏មានមានទាំងអស់បងអាយ៉ាមិនឯកំណែអាចអេពីអាហាក៏មានអីចាអឡោះអមតែឃើញនៅបាទគាត់ថាចាំបាន230ពីអាសាមអាយ៉ាពីអាសាមពីអាយ៉ាបងអីយ៉ាឈ្នះដាច់ហើយចង់អស់អូយបាទកាដាច់ហើយណាមកអីយ៉ាអឡងឯងតើតើសុំផាកាកាម្ដងណាបាទសុំផាម្ដងបងសុំផាកាកាម្ដងណាអូយអាចអេពីអាហាអាចអេពីអាហាមកតកដាប៉ុនមកតកដាប៉ុនអូរីឈ្នោលអូរីឈ្នោលបងគេដែលមានតម្លៃស្មើនឹងម៉ូតូគេដាក់ឈ្មោះបងគេដាក់ឈ្មោះបងគេដាក់ឈ្មោះបងអត់ដាក់ឆ្លាតបាត់បងរំលោះឯងវ៉ាវម៉ូតូនេះសុំថ្ងៃ3ដុល្លារមួយថ្ងៃ3ដុល្លារបងថ្ងៃណាឈប់ទឹកកាំងឯហ្នឹងឯមកគេបងថ្ងៃណាឈប់ទឹកកាំងឯហ្នឹងឡើយមែនតើតែឯកសារមកហៀវកាំងមកបងសេវាកម្មបងរំលោះគេបង្កើតមកដើម្បីឲ្យបងបងតាគ្នាដែលគាត់មិនទាន់មានលុយគ្រប់សម្រាប់ការទិញម៉ូតូកំខ្លាចខ្មាស់គេហៀសមាជិកលុយយើងតាលុយយើងឆ្នាំ2020ឯងគឺជាសម័យគេបងរមួសសម័យគេបងរមួសធម្មតាបងសម័យនេះតាខ្មាស់អត់មានទេអូយសំយាយថាចែកបងសមាជិកតាខ្មាស់អត់មានអីរីចម្រើនទេអត់មានអីរីចម្រើនចាគ្រាន់តែពាក្យថាខ្មាស់ឬក៏អៀនភាពតាខ្មាស់ហើយក៏អៀនអត់មានតែណារួចទេអូយណាតាអៀនលបលបលបណាតាក្រោយខ្នងគេហ្នឹងចាណាតាក្រោយខ្នងគេហ្នឹងធ្វើឲ្យអត់កើទេធ្វើអីអត់ចាញ់ទេតោះហៀនហៀនសមាជិកសម័យនេះតោះហៀនតោះតាបងឆ្លៀតដើមសល់បងសមាជិកស្អីក៏ថ្លៃដែរតាម៉ូតូបងសមាជិកបងកាន់តាកណ្ដាស់ពី3ស្រឡងបានម៉ូតូយកជិះបានម៉ូតូយកជិះអត់ទៀមទីឲ្យបងជឿតាទៀមទីឲ្យបងម្សាបាទអត់ចាមិនតែពីអាហាក៏មានពីអាសាមក៏មានមានទាំងអស់បងពីអាហាក៏មានពីអាសាមក៏មានសាំង020ណាច់020ឡើង020ស្គប020បេកចាមណាច់ឡានអត់មានទាំងអស់មានទាំងអស់អូតូដាក់លេខឆ្កលេខមានទាំងអស់មានទាំងអស់មកខែ7មកខែ8មកខែ9មកខែ100តាមសមត្ថភាពរបស់បងតាមសមត្ថភាពរបស់បងគេមិនអាចបងច្រើនច្រើនទេអត់ទេបងអាចអែអូអូសាហាវមែនតើអូយអែមែនតើបងឃើញហ៎ញ៉ាំស្អីក៏ជិះកាដែរបងឃើញហ៎ស្ទុបខ្លាំងហៀវ៉ាវចង់បានកាន់ឯកសារមកកាន់មកបងកាន់តែក្រដាស់ពី3ស្លាមកហៀវបានម៉ូតូជាប់ជិះអញ្ចឹងមានពោះខ្មៅឯងបងពោះខ្មៅអូនកំពុងតែជិះនេះកាន់តែកាន់ឯងបងនេះជាមួយនឹងអោតាកាជិះជូតមកមើលបាទមែនតើអូខេឥឡូវអាកាកាជិះជាមួយនឹងបោកខ្មៅពីឲ្យហាយមើលអញ្ចឹងបោកខ្មៅពីឲ្យហាអាចអែកង់ទឹកមាសកំពុងពីឲ្យហាកង់ទាហៀសមាជិកម៉ូតូក្រដាស់ពន់តលាក់កង់តណើម៉ូតូកង់តណើអត់ទាន់ព្រោះនៅសក់ខ្មៅគេយកម៉ូតូនេះនឹងយកតាជិះជិះបានមួយខែចប់បងលុយអញ្ចឹងមិញនេះកន្លែងបានបងអញ្ចឹងមិញនេះសំជាងហៀខែថ្ងៃយកបានណាបងក្នុងពេញខាងក្រដាស់កំពុងចាំកំពុងស្ពើសៀមរៀបកោះធំកោះដាច់ប្រិចតម្រាក់ប្រិចភ្នែករបស់បានកៅប៉ុណ្ណឹងជាប់បានបាទអូយកាន់ឯកសារមកហៀសមាជិកបាទកាន់មកបងឥឡូវអង្គការកាប្រជាជាមួយនឹងអាចអែកំពុងពីអាហាកំពុងពណ៌ទឹកមាសអីយ៉ាអាយុយគេបងភាចាំបានកាន់ឯកសារមកបាទកាន់ឯកសារមកបងកាន់តែក្តារ២៣ស្រឡំបានម៉ូតូជួចជិះម៉ូតូយកជិះម៉ូតូដែលមានគុណភាពម៉ូតូដែលក្រុមហ៊ុនធានាជូតមកឲ្យខ្ញុំធានាជូតមកទៀតចាំមកមកឯកតចាំបានកាន់ឯកសារមកយ៉ាបាទកាន់ឯកសារមកបងចាំបានកាន់ឯកសារជាមួយរូបភាពម៉ូតូហុកណាអាចអែកំពុងពីអាហាកង់ទឹកមាសកង់ទឹកមាសបងកាន់ឯកសារ៣មុខបងធ្វើការតញ្ញត្តិបានសុពលគូសាលិខិតបច្ចេកទេសខែកាន់ឯកសារ
ាពីមុខបងរស់ស៊ីតាញ៉ាំបានមកសុភ័ក្រគូសាមួយជាប់ម៉ូតូជាប់ជីបានយកម៉ូតូជីបានធ្វើការតូចធ្វើការធំរស់ស៊ីតូចរស់ស៊ីធំមកបានតែគ្នាធ្វើការរងចាក់ធ្វើការសំណងអ្នកអនាម័យសំតិសុខគ្រូបង្រៀនបលិទ្ធហ៊ានពេលអមបងមកតោះមិនសឹងកាន់ឯកសារមហិសមាជិកកាន់ឯកសារម៉ូតូតូចម៉ូតូធំម៉ូតូមកទឹកម៉ូតូថ្មីម៉ូតូអូតូម៉ូតូយ៉ាជីហ្មងហ៎បាទម៉ូតូអូតូម៉ូតូដាក់លេខម៉ូតូជិះកង់លេខមានជួយបងទាំងអស់អូយជាមុន20ម៉ូតូហុកណាយអែហុកណាយអែបងអើយដាក់ខ្សែក្រវ៉ាត់មួយដាក់ខ្សែក្រវ៉ាត់មួយអើយដាក់ខ្សែក្រវ៉ាត់មួយវ៉ាវអីយ៉ាអីយ៉យអីយ៉យបងគេបងដាក់ទៅធឺធឺមើលយ៉ាដាក់ខ្សែក្រវ៉ាត់មួយ2400កន្លែងណាបងជាមួយឯគេដែរ2400 20ជាងហៀសម្រាប់ចិត្តខាងជោគពេកអូយដាក់ខ្សែក្រវ៉ាត់មួយដាក់ខ្សែក្រវ៉ាត់មួយអូនអីយ៉ាយ៉ាអីយ៉ាអីយ៉ាអីយ៉យមកខែ90ឡាមកខែ90អីអែ250កង់ទឿមកតោកង់ទឿកាយ៉ាបនតលាកង់តណាមកតោកង់តណាជេនអូរីជីណលអូយអូយមករុកមករៀងគេហមណាកំឡុងមកជុំមកប៉ុនមើលខែមែនតើណាកំឡុងមកជុំនៅខាងណែខាងណែខាងណែអូវែមែនតើដាក់កលាំងមកជុំមកគាត់មើលជុំមក20ម៉ូតូហុកដាក់អាចអែកលាំង250កង់ទឿម៉ូតូកង់ទឿចាំមកកាន់ឯកសារមកកាន់មកបងកាន់ឯកសារ3មុខបងធ្វើការតាញ់ញាត់បានសុភ័ក្រគួសារលិខិតបញ្ជាក់វគ្គខែវ៉ាវកាន់ឯកសារ2មុខបងរស់ស៊ីតាញ់ញាត់បានមកសុភ័ក្រគួសារមួយជាប់ម៉ូតូជាប់ជីបានម៉ូតូជីបានបងយកតែជីជីបានមកខែចាប់បងលុយគេកាន់ឯកសារមកហៀសម្លាញ់ចិត្តបាទកាន់មកបងមកទឹកថ្មីអូតូដាក់លេខឆ្កលេខមានទាំងអស់មានទាំងអស់ម៉ូតូនេះអូតូតែយកពេញឆ្នាំថែមបើមុខហៀអង្គុយកង់វាខ្លាចចាំតែជីអង្គុយពឹងកាណាអូខេអរគុណច្រើនអើយចាំមកមើលជុំមកបើម៉ូតូម៉ូតូកាវ៉ាស៊ូគីនិនសាកំឡុង300 300cc កាវ៉ាស៊ូគីនិនសាកំឡុង 300cc ម៉ូតូមកទឹកតលៀមួយឆ្នាំវ៉ាវម៉ូតូនេះក៏សំថ្ងៃ3ដុល្លារដែរបងប្អូនឯងណាជុំកិច្ចការឯណឹងធ្វើការរងចាក់ធ្វើការសំណងអនាម័យសន្តិសុខគ្រូបង្រៀនបលិទ្ធហេនពេលអមបងមកទាំងអស់រត់តកទៀតរត់តកវេធ្វើការតាមហាងតាមកណ្ដាលអូខេបងបានដល់គ្នាគេចង់បានកាន់ឯកសារកាន់មកបងថ្ងៃនេះអ្នកលួសើបានជិះម៉ូតូដោយសារតែឈឺជើងខ្លាំងមែនតានេះចាំមកបងគាត់ចាំបានកាន់ឯកសារមកបងចាអត់តែការប្រឆេះឲ្យមើលបើការការប្រឆេះជាមួយនៅពេលម៉ូតូចាកៅវ៉ាស៊ូគីនិនសាកំឡុង 300cc 300cc ម៉ូតូកម៉ូតូមកទឹកធានាជូនបងមួយឆ្នាំហៀសម្លាញ់ចិត្តវ៉ាវ៉ែមែនតើសិនតែសុខគ្រូបង្រៀនបលិទ្ធហេនពេលអមបងមកទាំងអស់បងបានទាំងអស់បងចង់បានម៉ូតូធំជិះទៅហ៎អូហើយបងចង់បានម៉ូតូធំជិះទៅស្រុកទៅហ៎តែតាមរយៈលេខទូរស័ព្ទទាំង5ប្រព័ន្ធទេបងជិះជុំមកហៀមហៀមចង់ម៉ូតូតែជិះខែ8ខែ10ចាប់បងលុយវ៉ាវហៀមចង់ម៉ូតូតែជិះខែ8ខែ10ចាប់បងលុយដប់ម៉ាក់ប៉ាទៅវត្តឯងមកគេបងបានបងទាំងអស់គ្នាចាគៀចូលឆ្នាំគៀជុំមកតាណៃបាទគេមែនតើចាំមកមកអ្នកគាត់ចង់មកជាមួយ20ម៉ូតូតូចម៉ូតូធំមកទឹកថ្មីអូតូដាក់លេខឆ្កលេខរុះរាន់មកបាទរុះរាន់កាន់តែកសាបាទបងរំលោះចូលម៉ូតូនេះតែជិះខែបាយថា10ចាប់បងលុយបងបណ្ដឹងឯណាជុកកិច្ចការឯហ្នឹងអូយមាន3លក្ខណៈបងជ្រើសរើសលក្ខណៈទី1អត់លុយក៏អត់អ្នកធានាអត់ត្រូវប្រចាំចាំពី3ថ្ងៃបានម៉ូតូលក្ខណៈទី2មានលុយចូលរួមមិន200 300ដាក់ដល់បាត់ថ្ងៃតែថ្ងៃបាត់ល្ងាចលក្ខណៈទី3មានលុយចូលរួមមិន600 700ដាក់ព្រមជាប់លៀមព្រមជាប់លៀមចង់បានកាន់ឯកសារសេវាកម្មបងរបស់ដែលមានអត្រាការប្រាក់ទាបអូយបងប្ដីថ្ងៃណាជុកកិច្ចការឯហ្នឹង250ដុល្លារម៉ាម៉ុង3000ដុល្លារស្ដើង2407 2000ដុល្លារក្រាស់អាយ៉ា250 3000ដុល្លារជាកម្រិត4000ដុល្លារជាកម្រិត3000 1000cc 3000 1000cc ហៀឆាជុកផេកកន្លែងពិសេសហៀសមាជិកទីតាំងមកទីតាំងនៅបណ្ដំភ្លើងភ្លើងអស័យមុនដុល្លារមកតែតាមរយៈលេខទូរស័ព្ទតែមកបងបងតែតាមរយៈលេខទូរស័ព្ទជួបជំនុំបុគ្គលិករបស់ប្អូនដែលមានក្រុមសិលធម៌ចំពោះការនិយាយស្ដីការការគាត់ណាស់ជាលេខទូរស័ព្ទបងម្នាក់ដែរអញ្ចឹងមកមកអ្នកគាត់ចង់បានការឯកសារមកណាស់លោកលោកប្អូនណាស់ខ្មែរតែមានកិត្តិយសគ្រប់គ្រាន់សម្រាប់លោកប្លុកផលិតផលដែលមានគុណភាពជួបបងមិនចាក់ខ្ញុំមិនណាស់ជិះម៉ូតូតែខ្ញុំគិតថាអត់គិតថាខ្លួនឯងជាស្រីឬក៏ប្រុសហ៎បងមើលសកម្មភាពខ្ញុំរាល់ថ្ងៃបងដឹងហើយអ្នកលោកដែលខ្ញុំគឺជាប្រភេទអ្នកលោកដែលគិតអតីតជនធំជាងប្រាក់ចំណេញយ៉ាងប្រាក់ចំណូលខ្លួនឯងបានមិនចាំហាងខ្ញុំអមរិចចំណាយ15 6សាខាហេចាំចេះអត់ទៀងទេបងជឿតែទៀងទេបងមិនសែទៀងទេបងមិនសែបងជាមួយនឹងហាងប៉ាសបាត់គឺជាហាងដែលលក់តាមម៉ូតូលក់តាមគុណភាពផ្ដល់តាមទំនុកចិត្តជូនអតីតជនគ្រប់គ្នាហើយមែនតើបងទានីអស់ពេលឆ្នាំតែមាត់មិនមានតានីតែចាញ់ពេលច្អមាត់វ៉ាវមានការផ្ដិតមេដៃមានការចោះហត្ថលេខាមានការបោះត្រាជូនបងត្រឹមត្រូវតែកម្មសិទ្ធិជូនបងត្រឹមត្រូវចាំកាន់ឯកសារមកចាំដល់ពេលណាទៀតចាំតាមពេលណាទៀតហើយ5000ដល់6000ខ្សែចូលស្តុកហៀចាំមើល5000ដុល្លារជិនទៅ6000ដុល្លារជិះខ្សែចូលស្តុកហៀចាំមើលអូខេកន្លងជុំមកនៅកៅវ៉ាស៊ូគីនាំចាខ្វាយមិនទេបងកំពុងជុំមកនឹងម៉ូតូកាវ៉ាស៊ូគីនាំចាកំពុង 300cc 300cc កំពុងតាមមាសពណ៌ទៅដល់ណាក៏គេស្គាល់ថានាំចាដែរវ៉ាវកំសេរីហៀកំសេរីបងអូការការជិះជុំមកមើលថ្ងៃនេះអូអាយយ៉េតែមកគេបងតាទិញសាយយឺតបាទចាំបានកាន់ឯកសារកាន់ឯកសារតែ
ีใบสลามาเหี้ยบ้านมาโตเยอะจีมาโตเยอะมาโตเลยมีก้นอ่ะเพื่อนมาโตได้กระมอตเนียชนให้ขยำตเนียเตียนไอ้บอกเงี้ยบอกตาครูรำมาเหี้ยปากกันอะไรกันเช้าไรเตียนเฮซูนังเช้ามาสมัชงานไปสมัชงานไปสมัชงานบนสมัชสวยอ๋ออัตโนมมาสวยมาบอกสวยเลยสบายแล้วช่างเลยยายจำช่วยไอ้กระซามันได้มาจำเลยกระซามาขอสมัยจำเพี้ยบ้องใบดับเพี้ยบ้องในบทชุมนุมหักช่องกับบ้านไอ้เงี้ยนายแต่หักช่องมันอ๋อตัวขึ้นหนักเมาเงี้ยนายหักช่องเนี่ยลูกมันกล้าได้เติมใจข่าวลายเจ้าข่าวรอช่องรอบ้องสบายจังเนี่ยลูกได้พร้อมอัดเตรียมเตี๋ยบ้องเชื่อแต่เตรียมเตี๋ยบ้องมาซ่าเตรียมเตี๋ยบ้องมาซ่าเคลียร์กาสบายเชื่อระบบบ้องจังได้เรื่องมันได้ชื่อสระบบบ้องอะไรเอางานมืออัมเทมวยเตี๋ยมาอัมเทมวยเตี๋ยอะไรชื่ออัมเทโซนอภัยอัมเทดับร้านสไลโซนอภัยมาโตทำไมกันมาโตในใบมาโตในใบแม่ทำโป้เลยดิอัมโป้เลยดิลองจำตกทางเนี่ยลูกได้เมียจำนวนคอเตอร์ขบวนกำรอเราเมียนะกำรอเราเมียนะเฮียสมานชัดเนี่ยลูกข้าเฮียสมานชัดลูกชมทั้งไงบังชังระเบียบท่านโลยังอาช่องบ้านเอาไว้ได้ช่องบ้านคือตุ่มหนูคอเธอจังปีมาชะหางโอ้ยขยำยอตู้หรือซาตะวัดสกรีนว้าวขยำยอตู้ซาตะวัดสกรีนตู้ซาตะยำอดมีชกอดไอ้มันติดยอเตาชกอดตู้ซาตะยำหลังปีใบกลายใช่ชกอดตู้ซาตะยำหลังปีใบกลายให้ทักเอาขยำนั่งแต่ดาวโซ่โอเคเมื่อบาตู้ซาตะนั่งชกอดสกรีนแต่บอกชกอดสกรีนนะใช่ชกอดสกรีนระเบียบท่านใบดอกไอ้ครั้งตู้ซาตะมองก็ดอกไอ้ครองจูซามองเนี่ยลวดห้าอ้อยจ้าบอกกระหลักยมยมเผอบอกกระหลักตื้อกวาดห้าอ้อยแต่ดาวหัวมืออับเงียนกลายนะแต่บอสเกรนจูซาเพราะโชว์จูซาเป้ในห้าเนี่ยลวดสมัยเนี่ยลวดดักขึ้นตัวหนูคอเตอร์กวาดอาคชมแต่ดาวรอบางเงียนโดนช่างกวาดซอกชมมวยจีปีกวาดอาคชมแต่รอหักชมแต่ระเบียบท่าแต่ทวนในกลายกวาดจังมาจะรักบานบาดเต้เนี่ยลวดขึ้นตัวหนูคอเตอร์บาดเต้จังบองแต่ดาวหอเนี่ยลวดได้เมียตุ่มหนูคอเตอร์บองบองโจมาต้องเชื่อมโยชิเหมือนกันบองโจมาเอาเชื่อมวิ่งว้าวต้องตรังแน่โดนทำไมมันปั้นจักรหลายนะลงไปแล้วเบียดทางยังมาจังมันไอ้ปีเนี่ยลวดมาไงแต่เชื่อมจังมาตุ่มหนูคอเตอร์เมียตุ่มหนูคอเตอร์ต่อตัวกับฮอกลุนเองมันแมนก้อนในใจเอาเชื่อมแต่ดาวรอให้ก็สอกเชื่อมเทเวมวยจุ๊บไปเองมาเชื่อมกันชอบจังจองชนะชุมวยก้อนระบองตุ่มสามมวยบองดังให้ตะลายมาหนักแรงใบยองแช่ซองมวยจะปีปีปอนหลายเชิงจะใบปอนอะไรเนี่ยลูกจันจะดักมาอดเมตโนคอเตอร์เองตายมาบ้างเต้นมาโต้ช่องยอเตาจีเหมือนกันขยำเราทำไมชุดบองมาโต้หักช่องโลกเมียนกาตันเนียชุดบองเตรียมเตอร์ตันเนียตะเลิกอีกการอย่าบัดได้เมียนกาช่องหักตะเลข้าหนักบอสตราชุดบองช่างมาบองเชื่อเรื่องช่องหักช่องเชื่อชุดเลยตีมวยมันเอาบองข้อบอลองคาดแบบเลยส่งใบตามบทวิทย์เตะดอกบองเชนเชนจอมหักจอมมันนายบองคาดเสียงลอยน้ำมาเพ่มาโตแจ่มหาอันเทดอกปรางเสรีโซนมาภัยมาโตทำไมแกเอาริชนอมเนี่ยสะพายแต่เดียวชุดบองจำแต่ท่านขยำแต่เดียวชุดบองมาเตียนส่งตูสับติกบองมาไหนกอดช่องมันประชัยมาโตโอนเจบองมาไหนกอดช่องมันชมบนมาเพ่มาโตแจ่มหาอันเทดอกปรางจบเลขก็เลขลางก็เลขเหมือนมะป้าเดินบองมาไหนกอดช่องมันบองรู้ดวงการในกีฬาบองกันในกีฬาบองบ้านมาเต้าเยอะจีมาเนี่ยหนังไงเนี่ยหนังไงป้ากระบองกระแม่ตุ๊กซีกระบองกระแม่บองมีชื่อบองอ่ะมึงจังมาบองจังมันกันในกีฬามาเฮียสมัยชนป้ากันในกีฬามาบองกันใต้กระดาษปีใบสลักมาเฮียบ้านมาเต้าเยอะจีบ้านมาเต้าเยอะมาเต้าเด่นเงินต้นละเพียบมาเต้าเด็กกระมังตันเหนียชุดบองให้ขยำตันเหนียชุ่มเตี้ยว้าวตันเหนียตะเลิศวิกายบัดได้เงินตาช่อหักตะเลข้าหนังบอสตราชุดบองแอมเป็นบองอัมทีช่างป้าอัมทีดับแรมเชื่อมวันอ่ะพันทีสรีอันเทดับรันสรีโซมาไปโอ้โหยนายไว้เฮสมาชันอัมปูสมเมียนเพลิงสมเพลิงอัมปูอะไรดีตันเนียไปชนะเฮสมาชันตันเนียตะเลพิไกบัตรดันเนียการช่อฮันตะเลข้าหนักบอสตราจุบองเฮจังมันกันในกระซามาการไต่กระซาปีใบสลักมาเฮบ้านมาโตเจอตะชีมาโตได้เมียนก้นอ่ะเพียงมาโตได้กรมพอตันเนียชนให้ขยมตันเนียชนเตี้ยอะไรบอสมาชันอาจารย์มหาอัมเทดับรับว่ามาขายเก้าสิบดอลลาร์มาขายสบายบองโจอมเทโจตะชีบานว้าวยอตะชีชีบานนะคะจับบองลอยกันไอ้กระซาใบมกบองทัวกัดตาหยันมันสะพานโคซาลิขัดกระเฉดแบกให้กันไอ้กระซาปีมกบองรอซิกตาหยันมันมั่วสะพานโคซามั่วโจมาโตจอชีบานอัมเทบานมาขายมาบองกันสบดาราซ้ำยังไงไม่ดาราก็ซ้ำสนับกะบองลอยได้มั่วใช่ไหมเนี่ยว้าวก็เชื่อมาเพ่มาโตทำไมออริจินอลเพื่อจับมันกันไอ้กระซาเมากันแต่กระดาษปีใบสลักเมาเนี่ยสะพานตะเนียชุดบ้านมาตองไอ้หักชมตะเนียมาตองเด็ดมันมาตะเนียชั้นไปชมมัวเตงมันมาตะเนียตองไงบ้างมาเตงเอตะเนียไปชั้นตะเลิศมาซึนว้าวบอกดังเสียไปหักชมแบบแม่อัดต้นเชื่อบองตามโจเพกชมซึนบอกมือชุมวันน้องเพกเราบอกชมซึนจ้าบอกมันละอ้อมันโดนกับใบดักชมใหญ่แบบได้กระซากับบ้านเนี่ยว้าวมาคายจุดมาคายไปมาคายตามมาคายร้อยตามสมัติพี่เราบอบองเจ้ามันไอ้บอบองชอนชอนไม่เห็นสมัติจุดตีตั้งหน้ามันดำเพลิงเพลิงเพลิงออกใส่เมสซ่าค
ียบ้าเมียเต็มบ้านเมียเต็มบ้านอะไรเชื่อมาบ่ชุมศรีบอกกำลังเปียห้ามมาโตการเรื่องศรีกรอยป้าศรีจังกรายก็เราเชื่อประเภทมาโตซีบีก็เราเชื่อประเภทมาโตใช่แอร์มาภัยพรำโอ้ยเฮียช่างมันการไหนกันสามารถการมาบ่มร่มลูกกับบ้านเต็มจุลศักดิ์กับบ้านช่วยมาโตจ้างไว้โดนมาโตทำไมกับบ้านเนี่ยบ้านตะกอนเชื่อมาประเภทมาโตซีบีอ้อมมาโตการเรื่องศรีกรอยป้าศรีจังกรายเกมดังไล่กระมแต่ปีใบปอนละลาสตันใบปอนละลาสตันจะเรียกปีฉันแทนปอนมกเฮียสมังชันเฮียช่างมันการไหนกันสามารถอันเมื่อเลยบางมนกับชาวบ้านเนี่ยกันแต่กระดาษปีใบสลับมาบ้านมาโตเจียวชี้ให้กันแต่กระดาษก็ปีเอามาโตทัดฉลองมาบ้านมาโตเจียวชี้ให้กันไอ้กระซ่าใบมกบังทัวการแต่หยิบมันสะเพอขู่ซาหรือขันไปแฉแบกให้กันไอ้กระซ่าปีมกบังรอซิกแต่หยิบมันมดสะเพอขู่ซาเมื่อชาวมาโตเจียวชี้บ้านยากแต่ชี้ชี้บ้านมาขายฉลองเลยไปแฉมาป้าเชื่อมวยสตีฟออฟฟี่ฮะสับเซซีว้าวแอมบอกเก็บมงเจ้าสามประมวลก็จะบ้านบ้องรูปร่างกันไอ้กระซ่ามาบ้องกันไอ้กระซ่ามาเฮียสมัยชนกันแต่กระดาษปีใบสลับมาเฮียบ้านมาโตจับหลายเนียบมาโตเยอะจีบจับไปจวบเลยมาโตใบกระเลงไงตับไหลยัดห่อว้าวก็เชื่อประเภทมาโตกระดาษก้นตะแหลกก้นตะเนอเอาต้อมผ่อนในสักทำไมย่อมาโตนี่เยอะแต่ชี้ชี้บ้านมาค่าจับบ้องเลยเกย์บ้องเลยเกย์บ้องบ้องบ้องมาไงใบเดล่าก็ซ่าสมัยกับบ้องเลยได้ไงใบเดล่าจังเฮียสลังชมมันกันไอ้กระซ่ามากันมาบ้องทั่วการรงจ่าทั่วการสำนักเนี่ยอาณาไม่สั้นแต่สักครู่มึงเรียกผลิตเห็นไปอ้ำบ้องมาตอกรถตกเตี้ยรถตกเฟ้ทั่วการตามห้างตามกระดาษโอเคบ้องมาในเคลียร์ชิมโม่ของเพื่อนมาโตซีบีอ้อกำลังปีร้อยห้าปีร้อยห้ากระดาษปนแต่ละกองจะนำมาโตการเรียกสตรีกราวสตรีจังกราวเกมบ้องหมักให้เก้าสำหรับบ้องยาซีบอในช่วงปัจจุบันว้าวแม่มาเต้นฉันจบให้เต้ตามอย่าเลยจะซาบอะไรนี่ได้แล้วเลือกอะไรเต้ใส่เลือกใส่จังมันกันในกระซ่ามาเฮียกันแต่กระดาษปีใบสลับมาเฮียบ้านมาโตจอเชสมังชนต่ออะไรจังเมื่อไอเตียนจังเมื่อไอเตียนจังเมื่อมาโตไอเตตละชิดกับมันตละชิดสำนัวแอมบอกเกมบ้องไอชิดเรือบอกขนมมาขายจัดมาขายไปมาขายเก้ามาขายร้อยตามสมัติเพียวระบบบ้องสมัติเพียวระบบบ้องเท่มันไอบ้องบ้องชอนชอนเองบ้องสลังมือหน้าบ้องบ้องมือนั่งว้าวจังมันมือหน้าบ้องชอนมือนั่งมือเยอะมือนั่งซังโซนอภัยในโซนอภัยแล้วโซนอภัยสกอปปี้ไอเดวิมาโตเต้มาโตทอมมาตักทำไมโอโตด่าเลยชิคก็เลยมีตักอ้อมีตักอ้อเชียงบนอภัยมาโตช้ำห้าแอมอภัยพรำย่างห้าแอดับพรำเซรีโซนช้ำป้าสารีโซโนบองเกชานกให้กับบ้องตอบบ่าวชากอะไรนะสัวกอะไรนั่งว้าวแอมเต็มบ้องเชียงม้วนบ่ให้มาโตช้ำห้าเอ็ดอัปรัมมีตาลอยมัน